ބޭނުންވަނީ ދެން އަންނަ ދައުރެއްގަ ބޭބެ ހުރި މަގާމުގަ މުބީން ހުންނަން. މަށާ އިނދެގެން. ސާފްވެއްޖެ. ދެން ހިނގާ އަހަރެން ކެފޭއަށް ލާދޭން. ކޮފީ ގަޑި ޖެހުނީ. ނަވީނަށް މިހާރު އެނގޭތަ؟ އޭނަ ބައްޕަ އަތުން ދިގު މުއްދަތަކަށް ތި ރަށް ނެގިކަން. މިހާރު އެނގޭ އެކަން. އަހަރެން ބުނި މުބީންނޭ އެކަން ކޮށްދިނީ. އަހަރެން ދަނޑުވެރިކަން ޖައްސަން ވެގެންނޭ ވެސް ބުނި. އަދި އެކަން ނުފެށިފައި އޮތީ އިންތިހާބަށް ހަރަދުކުރަން ޖެހުމާ ނުހޮވުމުންނޭ ވެސް ބުނި. އޭނަ މާބޮޑު ސަމާލުކަމެއް ނުދޭ އެކަމަކަށް. އެހެންވީމަ ދެން އިތުރަކަށް އެވާހަކައެއް ނުދައްކަން. ގައިމު ބުނީމެއްނު އޭނަ ކައިރީގަ ބުނެފަ ލޯނެއް ދޭނޭ. ދެން؟ ބުނެގެން ނުލިބިއްޖެޔާ މާ ދެރައެއްނު. އެހެން ނޫނަސް މުބީން ކައިރި ބުނެގެން މިއުޅެނީ. ބުނި ބަލާދޭނަން. ބޭބޭ، ހިނގާ އަހަރެން ކެފޭއަށް ލާދޭން ދާން. ހިނގާ ދާން. އޭނަ ގޮވައިގެން ދަނީ؟ އޭނަ ގޮވައިގެނެއްނު ދާންވާނީ. ނޫނީ ވައިވެގެން އުޅޭނީ. ބަހައްޓާފަތަ ދާންވީ؟ ނޫނޭ، އެހެނެއް ނޫން ދެން. މަ އެބަ ވާހަކަ ބުނަން ވެފަ އިނގޭ. ކިޔާބަ. އަޑުއަހަން މީނީ. ދެން އެހެން ވަގުތަކުން ދޯ ދެން. މިރޭ މި ނިދާލަން ވެގެން. އޯކޭ. ދެން އެހެންމަ ދަނީ. މިހާރު އަންނަނީ. އެކުއްޖާވެސް ގޮވައިގެންނު. އޭ، އެހެންވެއްޖެޔާ މަ ދާނީ އެކުއްޖާ ބަލާލާ. ސާބަސް. ފޯރިއެއް އެބަހުއްޓެއްނު ބޭބެ. އޭ، މިހާރު ފަހަރިދައްތަ ގެނާ މަންޖެ ފެނިއްޖެތަ؟ ނޫން، މިއަދު އަދި ބޭބެމެން ގެއަކަށް ނުދަމޭ. އެހެންވެއްޖެޔާ މަޑުކުރޭ. ކޮބާ؟ އަންނަންދެން. މި މީހުން ވެސް ތިބި ވަގުތެއްގަ ދޯ މި އާދެވުނީ. އެންމެން މީ އިނާ. އިނާ މީ ޒިޔާދް. ދެން މީ ނަވީންގެ ބެސްޓް ފްރެންޑް. ދެން މީ މުބީން، ނަވީން ކޮއްކޮ. ދެން މީ ނިއުފާ، މުބީންގެ ވޯ. ދެން މީ ޒާރާ، ޒިޔާދް ކޮއްކޮ. އިށީނދެލަ. ކޮންމެސް ތާކުން ކުރިން ދިމާވެފަހެން ހީވަނީ ހުރީ. ހިއެއްނޫން ވަނީ. ދިމައެއް ނުވޭ އެއްވެސް ތާކުން. މަށަށް އަދި އަލަށް މި ފެނުނީ. އަލަށް ކުއްޖަކު ފެންނައިރަށް މި ފިރިހެންވެރިންނަށް ހީވާނެ ކޮންމެސް ތަނަކުން ފެނިފައޭ، ދިމާވެފައޭ، ވާހަކަ ދެކެވިފައޭ. ފިރިހެންވެރިން ދެން ދޭ. މީ ގާލްސް ޓޯކެއް. ހިނގާ ދާން. އަވަހަށް ހިނގާ ދާން. އޭ ނުނިދައްޗޭ. ގުޅާނަން ނިންމާފަ. އަންނައްޗޭ ބަލާ. އެއީ ތެދު ވާހަކައެއްތަ؟ ކޮން ތާކު؟ މި ޒާރާ ވަރަށް ސަމާސަ ބޮޑުވާނެ. ކޮން ދޮގެއް؟ ހަމަ އަތޮޅު ކައުންސިލް ކަމުގެ ރައީސަށް ހޮވުނީމަ އިނީ. އަސްލު މަށާ ނަވީން ދިމާވީ ކެމްޕޭން ތެރޭ. ވޯޓު ހޯދަން އަހަރުން ގެޔަށްވެސް އައި. ދެން އޭރު ވާހަކަ ދައްކަމުން ގުޅުން ބަދަހިވި. އޭނަވެސް އަސްލު ބޭނުމެއް ނުވޭ އެހާ އަވަހަކަށް އިންނާކަށް. އެކަމް ބައްޕަގެ އެދުމުގެ މަތިން ބޭނުންވީ ކާމިޔާބު ވިޔަސް ނުވިޔަސް، އިންތިހާބު ނިމުނީމަ ކައިވެނި ކުރަން. އެއީ އަސްލު ވީގޮތަކީ. ނަސީބަކުން ކާމިޔާބުވެސް ވި. އިނގޭތަ ކުރިން އެ މަގާމްގަ ހުރީ ޒާރާ ބޭބެ ޒިޔާދު. ޒިޔާދް ލީ ޕާޓީ ސައިޑުން، ނަވީން ލީ އަމިއްލަ ގޮތުން. ނަވީން ވިންވެސް ކުރީ. ދެ ބެސްޓް ފްރެންޑުން. އެހެންވެ ވާދަވެރިކަން ވަރަށް ބޮޑުވާނެތާ. އަސްލު ބޭބެ އޭނަ ވޯޓުތައް ދޫކޮށްލީ. އެހެންނޫނަމަ އޭނަ ވިންނެއް ނުވީސް. ދެން މިހާރު ތިހެންވެސް ބުނެވިދާނެ. އެކަމު އޭނަ ވިންވީ އަތޮޅު މީހުންގެ ތާއީދާ ލޯބިން. އެހެންނޫނަމަ އެދެމީހުންގެ ނަތީޖާ އެހާ ވާނެއް ނުކުރާނެ ދޯ. އެކަމު ހާދަ ގާތްކޮށޭ ތިމީހުން ތިއުޅެނީ. އެތެރެން ގިނި އަނދާނެ ދޯ. ތި ހީކުރާ ކަހަލައެއް ނޫން. އެދެމީހުންވީ އެހެން މީހުންނަށް ނަމޫނާއަކަށް. އިންތިހާބު ތެރޭން ވެސް އަދި އިންތިހާބު ފަހުން ވެސް. އެހެންވީމައެއްނު އަދިވެސް އެހާ އެކުވެރިކޮށް އެ އުޅެނީ. އަސްލު ނަވީން ލީ ޒިޔާދު ނުލާން ނިންމީމަ. ޕާޓީގެ ފަރާތުން ޒިޔާދު ކުރިމަތިލީ. ވިން ނުވިޔަސް މިހާރު ސިޔާސީ މަގާމެއްގަ އެ ހުރީ. ކައިވެންޏަށް ކިތައް މަސް؟ ހަތަރުވަނަ މަސް މީ. އިންތިހާބު ވިތާ ފުރަތަމަ މަހު އިނދެލާފަ. އަހަރެމެންނަށް ވެސް އެނގުނީ މިރަށަށް އެރުވީމަ. އެހެންތަ؟ އެހެންވެ ރައްޓެހިވެގެން ވެސް މާކަ ގިނަ ދުވަހެއް ނުވާނެތާ. ލޯބި ދަސްވެސް ނުވަނީހެއްނު ތި ކައިވެނި ކޮށްލީ. ލޯތްބަކީ ދެމީހުން ދޭތެރޭ ހިނގާ ގުޅުންތަކެއް. ހިތްހަމަޖެހުމާ، އަޅާލުމާ، އޯގާތެރިކަމާ، ހަމްދަރްދީ.